లో కోల్డ్ ఆఫ్ అనే దగ్గుమందు వాడటం వల్ల పలువురు చిన్నారులు మృత్యువాత పడ్డట్లు ఆరోపణలు వచ్చాయి. మధ్యప్రదేశ్ దగ్గుమందుతో చిన్నారులు మరణించడం దేశవ్యాప్తంగా సంచలనం సృష్టించింది. వెంటనే చాలా రాష్ట్రాల్లో కొన్ని రకాల దగ్గుమందులను ఆయా రాష్ట్రాలు నిషేధించాయి. తాజాగా తెలంగాణ ప్రభుత్వం కూడా 2 దగ్గుమందులను నిషేధిస్తూ ఉత్తర్వులు జారీ చేసింది. రీలైఫ్, రెస్పిప్రెష్ టీఆర్ను విక్రయించొద్దంటూ ఆ ఉత్తర్వుల్లో పేర్కొంది. ఈ 2 దగ్గుమందుల్లో కల్తీ జరిగినట్లు అధికారులు గుర్తించారు. వాటిని గుజరాత్కు చెందిన ఫార్మా కంపెనీలు తయారు చేసినట్లుగా తెలుస్తోంది. ఔషధాలుగా పేర్కొన్నారు. దీనిపై దర్యాప్తు జరుగుతుండగా ఈ నేపథ్యంలో తెలంగాణ రాష్ట్ర ప్రభుత్వం అప్రమత్తమైంది. ఇప్పటికే కోల్డ్ రిఫ్ను పూర్తిగా నిషేధిస్తున్నట్లు ఔషధ నియంత్రణ విభాగం ప్రకటించింది. మధ్యప్రదేశ్లో ఆగస్టు నుంచి సెప్టెంబర్ మధ్య కాలంలో 5 ఏళ్లలోపు వయసున్న అనేక మంది చిన్నారులు జలుబు, దగ్గు, జ్వరంతో పరాసియా కమ్యూనిటీ హెల్త్ సెంటర్లో చేరారు. వీరిలో చాలా మందికి డాక్టర్ ప్రవీణ్ సోని కోల్డ్ దగ్గుమందుతో పాటు ఇతర మందులు ఇవ్వగా కొన్ని రోజుల తర్వాత పిల్లల్లో మూత్రం ఆగిపోవటం, ముఖం ఉబ్బటం, వాంతులు వంటి లక్షణాలు కనిపించాయి. విచారణలో వీరికి కిడ్నీ ఫెయిల్యూర్ అయినట్లు తేలింది. మరోవైపు అంతర్జాతీయ ఆరోగ్య సంస్థ దీనిపై ఆరా తీస్తున్నట్లుగా సమాచారం. ఈ మందులు భారత్ నుంచి ఏ దేశానికైనా ఎగుమతి చేశారా అని అధికారులను అడిగినట్లు తెలుస్తుంది.